안녕하세요 여기는 수박밭이구요 어 지금 아직 이렇게 입이 생생합니다 지금 여기 커졌더니 아기 수박이 이렇게 있네요 여기도 있고 여기도 있고 군데군데 수박이 많이 달려 있어요 여기 여기도 이렇게 달려있네요 여기도 있고 지금 너쿨이 뻗으면서 군데군데 수박들이 많이 달려 있네요 여기도 있는데 여기 아우 줄기가 말라 버렸네 여기도 있고 이 안에도 있네 여기도 있고 이건 무슨 수박이야 이상하네 작은 거 하나 있네 여기도 있고 아직 솜털은 조금 남아있네요 아직 아직 수확 시기는 아닌데 따야 될 거 같네 여기도 수박이 있고 여기 군데군데 수박이 제법 많이 있네 여기도 있고 저 안에 안 보이는데도 중간중간에 있네요 아이고 아기 수박 여기도 있네요 너무 귀엽다 아 여기도 두 개 있네 여기도 꼭꼭 숨어있네요 여기랑 여기랑 여기도 앉아있равствуйте 여기도 많아있네요 여기도 работ인bahn 여기도 우리모양은 너무 많아요 여기도 털이